أستغفر الله. اللهم آمين. الحمد لله رب العالمين، والعاقبة الحسنى للمتقين، والصلاة والسلام على سيد المرسلين وعلى آله وصحبه وأهل بيته ومن تبعه إلى يوم الدين أجمعين. আল্লাহ, তুমার মায়ার বন্দা অকল লইয়া ভিখারি বেশে দুখান ভিক্ষার আত পাতিছি আল্লাহ। আমরার হাতগুলারে তুমি কবুল আর মঞ্জুর ফরমাও। আল্লাহ, এত বড় মজলিস থাকি আমরারে তুমি খালি আতে ফিরত দিও না। আল্লাহ, দাড়িগুলা মুরব্বি সাব অকল আছইন, হাজি সাব অকল আছইন, হাফিজ সাব অকল আছইন, আলিম সাব অকল আছইন, নওজোয়ান ভাই অকল আছইন, তুমার বাড়ি তওয়াফ করনেওয়ালা অকল আছইন। ইয়া আল্লাহ, তাহাজ্জুদ গুজার বন্দা অকল আছইন, আল্লাহ, ইমাম সাব, মুয়াজ্জিন সাব অকল আছইন। আল্লাহ, যার আতখান আপনার দরবারো পছন্দ অয়, আতর উসিলায় তুমি আমরার দোয়ারে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, আমরা গুনাহগার, আমরার গুনার দিকে না চাইয়া আল্লাহ, তুমার হাবিবর উম্মত হিসাবে তুমি আমরারে মাফ করি দেও। আল্লাহ, আমরা গুনাহগার মুজরিম অকল, আল্লাহ, জীবনে যত গুনাহ করছি, শরমিন্দা অইয়া তওবা করলাম, আমরার তওবাগুলারে তুমি কবুল ফরমাও। ইয়া আল্লাহ, আমরার যখন হায়াতর রশি শেষ অইযিবো, আমরারে পাক সাফ বানাইয়া দুনিয়া থাকি বিদায় দিও। ইয়া আল্লাহ, আমরা তওবা করছি, আর গুনাহ করতাম না। আল্লাহ, আমরারে গুনার কাজ থাকি বাঁচাইয়া রাখো। আমিন। সব ধরনের গুনাহ থাকি আমরারে বাঁচাইয়া রাখো। ইয়া আল্লাহ, জানি না হায়াতর রশি কুন দিন শেষ অইযিবো মওলা। ইয়া আল্লাহ, তুমি আমরারে পাক সাফ বানাইয়া দুনিয়া থাকি বিদায় দিও। কুনু মানুষর ঋণগ্রস্ত আমরারে বানাইয়া দুনিয়া থাকি বিদায় দিও না। কুনু মানুষর হক তালাফি করি আমরারে দুনিয়া থাকি বিদায় দিও না। কুনু মানষর উপরে জুলুম করাইয়া দুনিয়া থাকি বিদায় দিও না। ও মওলা, ইয়া আল্লাহ, যতদিন দুনিয়াত বাকি রাখো, সিহতে তন্দুরুস্তির সাথে দুনিয়াত বাকি রাখো। মকবুল গুলামি আমরারে নসিব করি দিও। আমরার কামাই রুজিত বরকত দিও, হালাল রুজির দরওয়াজারে আমরার লাগি কুশাদা করি দিও। এই আতখান যখন তুমার গেছে পাতিছি, কুনু মানষর দ্বারা পাতাইও না, ইয়া আল্লাহ। আমরারে, আমরার আওলাদ অকলরে আল্লাহ, ইজ্জতর জীবন নসিব করি দিও। আমরার জান মাল ইজ্জত সম্মানরে তুমি হেফাজত করিও। আল্লাহ, আমরারে আওলাদ দিছো, আওলাদে হাসানা বানাই দিও। মরার পরে আমরার লাগি সদকায়ে জারিয়া হিসাবে দুনিয়াত বাকি রাখো। রুহানি জিসমানি আওলাদ অকলর দিন দুনিয়ারে তুমি উজালা করি দিও। আল্লাহ, এই মাদ্রাসাখানরে তুমি কবুল ফরমাও। মাদ্রাসার ইবতেদায়ী শাখা, হাফিজি শাখারে কবুল ফরমাও। আমিন। সাহায্যকারী অকলরে দুনিয়া আখেরাতে সাহায্য করি। আল্লাহ, এই মাদ্রাসাখানরে আমরার লাগি, আমরার মুর্দা অকলর লাগি, আতরাফর মুর্দা অকলর লাগি নাজাতর জরিয়া বানাই দিও। সাহায্যকারী অকলরে দুনিয়া আখেরাতে সাহায্য করি। আল্লাহ, যত কিছু বাকি আছে মসজিদ মাদ্রাসার, আল্লাহ, তুমার কুদরত থাকি পূরণ করি দিও। আয় আল্লাহ, সকলরে খেদমত করার তৌফিক দিও। আল্লাহ, ছাত্র শিক্ষক এলাকাবাসী তামামরে তুমি কবুল ফরমাও। এলাকাবাসীর এই মেহনতখানরে তুমি কবুল করো। আল্লাহ, কমিটির সদস্য অকলরে তুমি কবুল করো। সকলরে খুলুসিয়তর সাথে খেদমত করার তৌফিক। আসাতেজায়ে কেরাম অকলরে খুলুসিয়তর সাথে খেদমত করার তৌফিক। আল্লাহ, ছাত্র অকলর দিন দুনিয়ারে উজালা করি দিও। আল্লাহ, এরার জেহেন শক্তিখান বাড়াই দিও, সিনারে খুলি দিও। পাক কালামুল্লাহ শরীফর নূর দি সিনাগুলারে মনোয়ার করি দিও। اللهم صل على سيدنا। আল্লাহ, আমরার মায়ের মাই বাপরে মাফ করো, আমরার জিন্দা মুর্দারে মাফ করি দিও আল্লাহ। আমরার মায়ের মাই বাপ যারা কবরর বাসিন্দা, তারা কবরগুলো জান্নাতর টুকরা বানাই। আমরার দাদা দাদি নানা নানি খেশ আকারিব আত্মীয় স্বজন তামামরে মাফ ফরমাও। আমরার আসাতেজায়ে কেরাম অকলরে মাফ করি দেও, দরজাতে বুলন্দ ফরমাও। খাস করি আমরার পীর মুর্শিদর রুহ মোবারক আমরার উপরে খুশ আর রাজি করি দেও। আমরার পীর মুর্শিদর দরজাতে বুলন্দ করি দেও। শাহজালাল মুর্শিদ 360 আউলিয়ার দরজাতে বুলন্দ ফরমাও। লাখো কোটি সালাত ও সালাম হাদিয়া সোনার মদিনা রাহমাতুল্লিল আলামিনর রওজাত পৌঁছে। আল্লাহ, আমরার মাঝে যত বেমারি অকল আছইন, তামামরে তুমার কুদরতি দাওয়া দি শিফা আজিলা কামিলা। আল্লাহ, যত ভাই অকলে সদকা করছইন, কবুল ফরমাও। সদকার উসিলায় তারার জিন্দা মুর্দারে মাফ ফরমাও। যত ভাই অকলে সদকা লেখাইছইন, আদায় করার তৌফিক দিও। বিদেশের জমিনো যারা আছইন, ভাই বিরাদর, আত্মীয় জন, সন্তান সন্ততি তামামরে আল্লাহ তুমি সহি সালামতে রাখো। আল্লাহ, আমরার আওলাদ অকলরে আল্লাহ নেককার বানাই দিও। অনেকে লেখাপড়াত আছইন, আল্লাহ এরারে কামিয়াবি নসিব করো। আল্লাহ, আমরারে আওলাদ দি পেরেশানিত ফালাইও না রে আল্লাহ। আওলাদ দি দুনিয়া আখেরাতে শর্মিন্দা কইরো না। এমন আওলাদ দিও যে আওলাদে মরার সময় আমরারে কান্দাত বইয়া কলিমা শাহাদতর তলকিন দিতো পারে। এমন আওলাদ দিও যে আওলাদে সকরাতর সময় কান্দাত বইয়া সূরা ইয়াসিন তেলাওয়াত করে। এমন আওলাদ দিও যে আওলাদে মরার পরে নিজ হাতে আমরারে গোসল দেয়। এমন আওলাদ দিও যে আওলাদে আমরার জানাজার নামাজ খান পড়াইতো পারে। এমন আওলাদ দিও যে আওলাদে নিজ হাতে কবরো রাখে। আল্লাহ, এমন আওলাদ দিও যে আওলাদে কবরের পাশে দাঁড়াইয়া কবর খান জিয়ারত করে। আল্লাহ, এমন আওলাদ দিও যে আওলাদে কিয়ামতর দিন শাফাআত করি জান্নাতো লইয়া যাইতো পারে। اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كما تحب وترضى بأن تصلى عليه. اللهم إنا نسألك حبك وحب نبيك وحب عمل يقربنا إلى حبك. আল্লাহ, মরণর ঘাটো আমরারে সাহায্য করিও, খাতেমা বিল খয়র আমরারে নসিব করি দিও। وأفوض أمري إلى الله إن الله بصير بالعباد. بفضل سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. آمين، آمين، آمين.